మై పెట్స్ ఫుడ్ 5 kgs చికెన్, 2 kgs రైస్, 1 kg ఆలు అను క్యారెట్ చికెన్ లోపల ఉంది. చికెన్ ఈ కలర్ రావడానికి లోపల మనం తినే ఆకుకూర పప్పు, ఈ దొండకాయ ఫ్రై అవి కూడా ఇందులో మిక్స్ చేసి వండాను. కిచిడి మిక్స్డ్ కిచిడి. పైన రైస్ ఉంటుంది, లోపలంతా చికెన్ ఉంటుంది. చికెన్ అడుగున బిర్యానీ టైప్, అడుగున చికెన్ ఉంటుంది బిర్యానీ లాగా, పైన రైస్ ఉంటుంది. ఓకే ఫ్రెండ్స్, బాయ్.